全球暖化，这美国阿拉斯加的冰河是扬甲真紧，结果就造成水尾做大水，有900栋厝户大水冲海去，有的车路甚至是淹甲超过1公尺。大水互一大片主题区的街仔路拢淹去，这是美国阿拉斯加东南方的首府朱诺，当地时间初6是传出做大水的灾情，因为州政府前一天暗时就下令居民撤离，才无造成人员的伤亡。I honestly didn't think about anything except for getting everybody out. I grabbed, of course, I have my wallet with me. I had my bag for work ready to go the next morning, so all my stuff was there, but all my documents were in my house. I did not grab any of them. 正我朱诺市的孟登霍尔河水头的冰河，因为连续几天的高温造成涌甲真紧，互水尾的水位汹涌淹起来，中距离到4.87公尺，是超过4.27公尺的警戒值。半地球外，意大利北部阿尔卑斯山区的冰河嘛有正相同的状况。Il ghiacciaio dei forni alle mie spalle è involontario silenzioso testimone dell'impatto antropico sull'ambiente. Testimone del cambiamento climatico, la temperatura è aumentata di poco meno di 3 gradi, lui è arretrato di 2,5 km. 意大利的环保团体讲，虽然4月到5月之间山区的降雪量是有够的，但是气候的变迁，和7月出现超高温，和全国第2大的佛罗尼冰河是快速消退，冰站逐工是对后退4到8公尺，是真惊人。另外，伫南半球的澳洲，一直是观光热门地点的大宝岛，以美丽的珊瑚是请真侪畅水的游客来。但是科学家伫自然杂志上新的报告内面指出讲，当地海域的水温已经到400年来的新高，造成珊瑚面对白化死亡的危机。不过，暖化嘛造成一寡商机。本地生长伫热带和亚热带地区的金蕉，竟然出现伫北纬37度的韩国首尔。韩国政府统计指出讲，金蕉这个热带和亚热带的农作物，种的面积对2001年的295公顷，增加到2023年的3306公顷，成长11倍以上。因为金蕉伫韩国是关介绍的食物，种的金蕉嘛替都会社区农场得到真侪利润。公司新闻4家人编译。